욕실 청소의 신세계라는 희대의 아이템을 가져왔다. 바로 88 화장실 무선 전동 욕실 청소기다. 장점 중심으로 빠르게 간다. 장점 1. 무선의 자유로움. 전선 없이도 어디든 자유롭게 이동하면서 청소할 수 있어 답답함이 없다. 장점 2. 다양한 브러쉬 구성. 넓은 면적부터 좁은 틈새까지 용도에 맞게 브러쉬를 교체하며 사용 가능하다. 장점 3. 편리한 충전 방식. USB 충전으로 간편하게 충전하고 한 번 충전으로 오래 사용할 수 있다. 결론평 알려준다. 손목 아프지 않고 빠르고 쉽게 욕실 청소를 끝낼 수 있는 이 제품. 정말 물건이다. 무조건 사야 된다.